नमस्कार, मैं राबिया और आप देख रहे हैं एसके लाइव। आपका समय आपकी खबर। This program is brought to you by डियर साप्ताहिक लॉटरी केवल 6 रुपयामा अनि जित्नुहोस् पहिलो पुरस्कार 1 करोड रुपया। डियर साप्ताहिक लॉटरी, भाग्य बदलिने बाटो। अब बढ़ते हैं खबरों में विस्तार से। पश्चिम बंगाल के राज्यपाल सीवी आनंद बोस रविवार को उत्तर कोलकाता के सुकिया स्ट्रीट के दुर्गा पूजा पंडाल में पहुंचे। इस दौरान उन्होंने मीडिया से बातचीत करते हुए कहा कि वह भ्रष्टाचार के खिलाफ अपनी लड़ाई जारी रखेंगे। हालांकि उन्होंने जिस पंडाल में यह बयान दिया है उसके आयोजक तृणमूल कांग्रेस के नेता कुणाल घोष है। कुणाल घोष ने राम मोहन मिशन पूजा कमेटी के पंडाल में सीवी आनंद का स्वागत किया। इस दौरान राज्यपाल ने अष्टमी पूजा के अनुष्ठान का निरीक्षण भी किया। पत्रकारों से बात करते हुए राज्यपाल ने कहा, भ्रष्टाचार और हिंसा के खिलाफ हमारी लड़ाई जारी रहेगी। भ्रष्टाचार एक रक्तबीज और हिंसा एक राक्षसी शक्ति है। जिस तरह से देवी दुर्गा ने महिषासुर और देवी काली ने रक्तबीज का वध किया था, ठीक वैसे ही हम भी भ्रष्टाचार और हिंसा को मार गिराएंगे। पश्चिम बंगाल के बीरभूम जिले में स्थित विश्व भारती विश्वविद्यालय ने शांति निकेतन को यूनेस्को धरोहर स्थल के रूप में वर्णित करने वाले 3 पट्टिकाएं स्थापित की। अब इसको लेकर नया विवाद खड़ा हो गया। बताया जा रहा है कि इन पट्टिकाओं पर प्रधानमंत्री नरेंद्र मोदी और कुलपति विद्युत चक्रवर्ती के नाम हैं, लेकिन संस्था के संस्थापक नोबेल पुरस्कार विजेता रविंद्रनाथ टैगोर का नाम नहीं है। तृणमूल कांग्रेस के राज्यसभा सांसद जवाहर सरकार ने एक्स पर पोस्ट कर कहा, यूनेस्को ने विशेष रूप से कहा कि वे शांति निकेतन को विश्व धरोहर स्थल घोषित करके रविंद्रनाथ टैगोर और उनकी अद्वितीय विरासत का सम्मान कर रहे हैं। अब ऐसा प्रतीत होता है कि अहंकारी वीसी और उनके बॉस को लग रहा है कि यूनेस्को उनका सम्मान कर रहा है। हिंदू मुस्लिम एकता की मिसाल पेश करती है सिलीगुड़ी की यह दुर्गा पूजा। सिलीगुड़ी शहर के पास फुलबाड़ी बरतला की दुर्गा पूजा की थीम है कर्म यज्ञ। इस पूजा को संप्रति पूजा के नाम से जाना जाता है। हिंदू मुस्लिम युवा मिलकर एक 40 साल से इस पूजा का आयोजन करते आ रहे हैं। एशियन हाईवे के किनारे एक प्राचीन बरगद के पेड़ के नीचे लगभग 2 महीने से कर्म यज्ञ की थीम पर पूजा पंडाल का निर्माण किया गया। मुख्यमंत्री ममता बनर्जी ने पिछले गुरुवार को वर्चुअल तौर पर इस पूजा का उद्घाटन किया था। फुलबाड़ी इलाके में हिंदू और मुस्लिम पूरे साल एक साथ रहते हैं। पूजा में सौहार्द बनाए रखने के लिए सभी मिलकर लंबे समय से इस पूजा का आयोजन करते आ रहे हैं। বলছি যে 1982 সালে প্রথম আমরা দুর্গা পূজা বটতলাতে শুরু করি এবং আমরা চাঁদা তুলি। তখন চণ্ডী ঘোষ, চণ্ডী কাকু ছিল, আন্দু কাকু ছিল, বৈদ্যনাথ হালদার, গৌরহরি দত্ত, এরকম কিছু ফ্যামিলি নিয়ে আমরা বটতলাটা শুরু হয় এবং রামপ্রসাদটা ছিল, রামপ্রসাদের বাবা তখন মারা গেছে। তারপরে রামপ্রসাদ, জওয়াহরলাল শাহ ওরাও সবাই ছিল। দিয়ে 1982 সালে দুর্গা পূজাটা শুরু হয়। আমরা নিজেরাই চাঁদা তুলতাম এবং নিজেরাই প্যান্ডেল করতাম এবং তখন ফুলবাড়িতে ইলেকট্রিসিটি আসেনি। 1984 সালে ফুলবাড়িতে প্রথম ইলেকট্রিসিটি আসে। 2 বছর আমরা হ্যাজাক দিয়ে পূজাটা করেছি। তখন একটা আলাদা আনন্দ ফুর্তি ছিল যে চাঁদাও তুলতাম, আমরা প্যান্ডেলও করতাম, প্লাস রাত জাগতাম ওইখানে। 3 দিন পূজাতেই আমরা ওইখানে প্যান্ডেলেই থাকতাম। আস্তে আস্তে ফুলবাড়ির চেহারাও পাল্টেছে। শিলিগুড়ির সাথে ফুলবাড়ির দূরত্ব মাত্র 6 কিলোমিটার। আমরা চেষ্টা করেছি পুজোটাকে বড় করার জন্য। তা বিগত 7 বছর ধরে আমরা শিলিগুড়ি কয়েকটা পূজা কমিটি কলকাতা কুমারটুলির থেকে প্রতিমা আনে। আমাদের এখানেও রাকেশ সাজের প্রতিমা হয়। তখন আমরা উদ্যোগ নিলাম যে আমরা ফুলবাড়িতে কলকাতার থেকে প্রতিমা আনব। সেটা 7 বছর আগে আমি নিজে কুমারটুলিতে গেছিলাম, গিয়ে 20,000 টাকা ওখানে ওনাদেরকে অগ্রিম দিয়ে আসি, অ্যাডভান্স দিয়ে আসি এবং তখন থেকে ফুলবাড়িতেও আমরা বটতলা পূজা কমিটিতেও কলকাতার থেকে প্রতিমা আনা আমরা শুরু করি। এবং সত্যিই কলকাতার প্রতিমার আলাদা একটা মাধুর্য আছে, আলাদা ওই মুখ এখানে শিলিগুড়িতে খুব মানে করা মুশকিলই আছে, কেউ করতেও পারে না। আমরা চেষ্টা করে দেখেছি, কিন্তু কলকাতার মতো মায়ের মুখ এখানে হয় না। যাই হোক, ওইভাবে চলছে। এবার আমরাও থিম পূজা শুরু করেছি। গতবারও আমরা থিম হয়েছিল, কয়েক বছর ধরে থিম হচ্ছে। এবারও আমরা থিম পূজা করছি এবং মানে যাতে মানুষ যেরকম এখন তো শিলিগুড়ি শহরের থেকে শিলিগুড়ির শহরের ঘেঁষা যেইগুলো ওয়ার্ডগুলো আছে সেসব জায়গাগুলোই পুজোগুলো বড় হয়। যেরকম সেন্ট্রাল কলোনি, শক্তিগড় পাঠাগার ক্লাব, উজ্জ্বল সংঘ, তারপরে কি বলে আপনার সবুজ সংঘ, সুব্রত সংঘ, তারপরে দাদাভাই স্পোর্টিং ক্লাব, তারপরে
নবাঙ্কুর সংঘ, এরকম আউটসাইডের পূজাগুলো কিন্তু বড় হয়, অগ্রণী সংঘ 35 নম্বর ওয়ার্ডে। তা বলছি আমরাও চেষ্টা করে যাচ্ছি যে ফুলবাড়ির সাথে সাথে মানে শিলিগুড়ির সাথে সাথে ফুলবাড়ি পূজাটাকে বড় করার। ফুলবাড়ি प्रधानमंत्री शेख हसीना बांग्लादेश में हिंदू समुदाय के रही साथ खड़ी। बांग्लादेश की प्रधानमंत्री शेख हसीना ने रविवार को शारदीय दुर्गोत्सव के महाअष्टमी के दिन ढकेश्वरी राष्ट्रीय मंदिर में दुर्गा पूजा मंडप का दौरा करते हुए हिंदुओं को संबोधित किया। प्रधानमंत्री शेख हसीना ने कहा कि वह चाहती हैं कि यह पूजा शांतिपूर्वक संपन्न हो। कानून प्रवर्तन अधिकारियों से लेकर संगठन के नेताओं तक सभी लोग वहां मौजूद थे। वहां कोई अप्रिय घटना न घटे, इसके लिए प्रधानमंत्री शेख हसीना ने कहा कि हम सभी सावधान रहेंगे। 2001 পর বা তার আগেও বারবার আঘাত এসেছে, কিন্তু আমরা আওয়ামী লীগ সবসময় আপনাদের পাশে ছিলাম, পাশে আছি। আমাদের বাংলাদেশের মানুষ সাধারণত খুব উদার মনের, তারা সবসময় অসাম্প্রদায়িক চেতনায় বিশ্বাস করে। যে কারণেই আমরা আজকে স্লোগান যে ধর্ম যার যার, উৎসব সবার, সবাই আমরা ঠিক এইভাবে উৎসব পালন করে যাচ্ছি। डीएम अरविंद कुमार मीना और राज्यसभा सांसद अनंत महाराज ने दी अंजलि। देश भर के साथ साथ पश्चिम बंगाल में आज महाअष्टमी की धूम है। सुबह से पुण्यार्थियों विभिन्न पूजा मंडपों में मां दुर्गा की अष्टमी की अंजलि देने के लिए जुट रहे हैं। इसी बीच कुछ बिहार में जिला अधिकारी अरविंद कुमार मीना ने अष्टमी की सुबह पारंपरिक बोरो देवी पूजा के बाद बोरो देवी बाड़ी मंदिर में अंजलि दी। इसके अलावा राज्यसभा सांसद अनंत महाराज उर्फ नागेन रॉय ने भी आज अष्टमी पर मां दुर्गा को अंजलि दी। इसके बाद आम पुण्यार्थियों को अंजलि देने के लिए दरवाजे खोल दिए गए। পুজো সকালে শুরু হয়ে গেছে, পুজো চলছে, আর এই পুজো আজকে চলতে থাকবে সারাদিনই পুজো। আমাদের গৌরবপুরে পুজো, সুতরাং পুজো সমাপ্তি হবে শেষ রাত্রে। আর তার মধ্যে সন্ধ্যে পুজো আছে, সন্ধ্যে পুজো 7:36 পরে, এবং তারপরে নিশা পুজো, গুপ্ত পুজো, চালিয়াবাড়িয়া পুজো, এগুলো করতে করতে আমাদের আজ অঞ্জলি কখন থেকে শুরু হচ্ছে? অঞ্জলি শুরু হবে 10টার পর। সর্বসাধারণের জন্য অঞ্জলি কখন? সকালে 10:30। ধন্যবাদ। শুনে নিলাম রাজপুরী ভেঙ্গন অর্থনীতি। আচ্ছা, পূজা অ্যাকচুয়ালি আপনারা তো জানেন আমি পূজা করে নিজেকে রিয়েলি আমি একটু লাকি ফিল করছি, প্রাউড ফিল করছি কি আমাকে সুযোগ দেওয়া হয়েছে, আমাকে কুচবিহারে ও করে এসছি এখানে। আর পূজা করার পরে তো আমি টোটালি ওয়ার্ডসের মধ্যে এক্সপ্রেস করতে পারবো না কত আমাদের যে ভালো লাগছে, কী ফিলিং আমার মধ্যে আছে। তো এটা আমরা আজকে পূজা করেছি, মায়ের কাছে এটাই প্রার্থনা করেছি যে সবই কুচবিহারবাসী আমাদের ভালো থাকে, ভালো করে যেন আমরা কাজকর্ম করতে পারি, ভালো করে যেন ডেভেলপমেন্টের কাজগুলো করতে পারি, যেটা আলটিমেটলি মানুষ যেন সুযোগ পায়, মানুষের যেন ভালো হয়। কুচবিহারবাসীর জন্য কি চেলেন? কুচবিহারবাসীর ওদের ভালো যেন থাকে, হ্যাঁ, কুচবিহার যত আমাদের লোক আছে পুরো জেলাবাসী সবই যেন ভালো থাকে, ভালো করে যেন পূজাটা কাটায়, এটাই আমি প্রার্থনা করেছি। समय हो चला है छोटे से ब्रेक का, लेते हैं छोटा सा ब्रेक। যদি বাম লাগানো আপনার জন্য নরমাল হয় তাহলে হতে পারে আপনার হাড়ের শক্তি নরমাল নয়। উপর থেকে কিছু লাগালে ভেতর থেকে হাড়ের শক্তি কিভাবে বাড়বে? তাই নতুন হরলিক্স উইমেন্স প্লাস, যা ক্যালসিয়াম আর ভিটামিন ডি এর 100% ডেইলি রিকোয়ারমেন্ট পূরণ করে আর 6 মাসে হাড়ের শক্তি আরো ভালো করে। नागालैंड सरकार टीयर पूजा बम्पर 2023 लॉटरी पहिलो पुरस्कार 5 करोड़ ग्यारंटी और धेरै आकर्षक पुरस्कार। टिकट 500 रुपया। ड्रॉ 28 अक्टूबर। पहिलो पुरस्कार केवल बिक्री भएका टिकटबाट। टीयर दुर्गा पूजा बम्पर 2022 मा 5 करोड़ विजेता सुदीप माइती। के तपाई हुनुहुन्छ यस पालिको करोडपति? Are you dreaming to experience the American way of life? Make it a reality and bring home the American collection from Royal Oak. Just a click away. International furniture, unbeatable price. Visit the Royal Oak. सिलीगुड़ी का 35 वर्ष पुराना एक विश्वसनीय नाम हिमालयन केन फर्नीचर। आकर्षणीय केन फर्नीचर्स के साथ साथ आपके घर, ऑफिस, होटल, स्कूल या आउटडोर फर्नीचर्स का एक कंप्लीट सोल्यूशन। क्रिस्टल, कर्लॉन, सोफा वर्ल्ड, टाटा स्टील, फेदरलाइट और ऑब्सेशन जैसे ब्रांड्स के साथ साथ और भी नामी दामी ब्रांड्स के फर्नीचर्स से लेके फर्निशिंग तक के लिए आज ही आए हिमालयन केन फर्नीचर्स। 0% इंटरेस्ट पर इजी EMI की सुविधा भी उपलब्ध है और साथ ही अपनी खरीदारी पर पूजा
एक्स्ट्रा स्पेशल ऑफर्स का भी लाभ उठाए। हिमालयन केन फर्नीचर्स, हिल कार्ट रोड नियर विश्वदीप सिनेमा हॉल, सिलीगुड़ी। क्या आप अपने घर या बिल्डिंग को पेंट करने की सोच रहे हैं? आपके घर की खूबसूरती को नया जीवन देने के लिए हम लाए हैं एशियन, नेरोलेक और बर्जर पेंट्स के उत्कृष्ट कलेक्शन। आपके इंटीरियर को नया जीवन देने के लिए हमारे पेंट्स एक वास्तविक विकल्प है और वह भी होलसेल मूल्य पर सिलीगुड़ी से सीधे आपके घर तक पहुंचाए जाते हैं। अब नए रंगों के साथ आपके घर का नया सफर शुरू हो सकता है। हमसे आज ही संपर्क या कॉल करें, रेट के बारे में पूछें और अपना निर्णय लें। गोलियम बिल्डर्स स्टोर्स, सेव ओक रोड नियर PBR टावर, सिलीगुड़ी। Call 9832035454। बिजनेस बढ़ाना, गुड़िया को पढ़ाना या मिसेस के साथ वेकेशन, लो मुथूट फाइनेंस गोल्ड लोन। भरोसा इंडिया का, भरोसा इंडिया का। मुथूट फाइनेंस, भारत का नंबर 1 सबसे भरोसेमंद फाइनेंशियल सर्विसेज ब्रांड। गोल्ड लोन के लिए अभी कॉल करें 1-800-313-1212। भोर की पहली किरण से लेकर सूर्यास्त की छटा तक जादुई यादें, पैराडाइज अनएक्सप्लोर्ड, अ यूनिट ऑफ क्लब साइड टूर्स एंड ट्रैवल्स आपके लिए नए सिरे से बनाएंगे। अंडमान की अविस्मरणीय यात्रा का आनंद लें, जीवन के सुंदर सपने सजाएं, समुद्र का संगीत सुने, स्वर्गीय वातावरण में खो जाएं, साइट सीइंग, एडवेंचर, स्नोकलिंग और डाइविंग सब अनुभव करें। एम्बार्क ऑन अनफॉरगेटेबल जर्नीज विद पैराडाइज अनएक्सप्लोर्ड, अ यूनिट ऑफ क्लब साइड टूर्स एंड ट्रैवल्स। अंडमान, बुक योर आइलैंड पैराडाइज टुडे। कॉल 9434044123. Admission going on. Nilanjana Memorial Nursing Academy, recognized by the Government of West Bengal, approved by WBNC, empowering excellence in healthcare education and research. Courses offered: GNM, BSc, Nursing, IELTS training for all. Additional benefits: education loans available, student credit cards accepted, convenient monthly installment plans, assured placement opportunities, hostel facility available. We shape your future here. For further inquiries, call us or visit our website. Address: Sahodangi, close to Eastern Bypass, Siliguri. Contact 8250344149. A complete IT and security surveillance solution. From high-end professional networking solutions to biometric application, from CCTV cameras to access control, from fire alarms to vehicle monitoring systems, we do it all. Security for all, government establishment, army, banks, education, healthcare, hotels, retail chain, police, projects, real estate or home. Our services take care of everything from conducting surveys, analyzing requirements, designing solutions to implementing, installing electronic security systems and maintenance. Sidwap, Siliguri, 9434023813. ब्रेक के बाद खबरें विस्तार से। बेटे ने की मां की हत्या, बेटा हुआ गिरफ्तार। बेटे ने की अपनी ही मां की हत्या। हादसे में गंभीर रूप से घायल पिता का अस्पताल में इलाज चल रहा है। जलपाईगुड़ी शहर के केरानीपाड़ा इलाके में रविवार दोपहर करीब 1 बजे इस घटना से सनसनी फैल गई। मालूम हो कि शनिवार की देर रात आरोपी बेटे ने पिता व मां को धक्का दे दिया। बाद में स्थानीय लोग उन्हें जलपाईगुड़ी मेडिकल कॉलेज एवं अस्पताल ले गए। रविवार दोपहर करीब 1 बजे परिवार के बड़े बेटे ने बताया कि उसकी मां की मौत हो गई है और उसके पिता को जलपाईगुड़ी से दूसरे अस्पताल में रेफर कर दिया गया है। हत्यारोपी लड़की को भी गिरफ्तार कर लिया गया है। साथ ही जलपाईगुड़ी पुलिस पूरे घटनाक्रम की जांच कर रही है। আমি এখন কাজের সূত্রে থাকি কোহিমা। এখানে কি শুনেছেন আপনার বাবা মা? একটা ঘটনা মানে বাবার সাথে মার সাথে একটু ঝগড়াঝাটি হয়েছিল, তাতে মারও প্রেসমেকার বসানো আছে, একটু ধাক্কা মানে ইনসিডেন্ট হয়েছিল, ওনার প্রেসমেকারে চোট লেগেছে, সেই জন্য ডেথ হয়ে গেছে। লাস্ট 2 বছর আগে আমি প্রেসমেকার বসিয়েছি। বললাম ভাই কি করতো বাকি? ভাই ব্রেকার। কেন এরকম করলো রাতের বেলা? এটা তো এখন কাকে জিজ্ঞেস করবো, বাবাও অসুস্থ। বাবা কি হাসপাতালে ভর্তি ছিল? হ্যাঁ, আমি এখনই রেফার করে দিয়ে আসলাম শিলিগুড়িতে, সুপার স্পেশালিটি ছিল। আর মা কি অবস্থায় রয়েছে? মা ডেথ। কি দিয়ে মেরেছে কিছু বোঝা গেল? বুঝতেই পারছি না আমরা। ব্লিডিং ছিল? একটু ব্লিডিং ছিল, ওনার প্রেসমেকার ছিল, কিভাবে কি হলো হয়তো মেবি প্রেসমেকারে কোনো একটু প্রেসার পড়েছে সেই জন্য ব্লক হয়ে গেছে। কোনো কিছু আঘাত কিছু এরকম? সেরকম তো আমি এখনো পাইনি। আমি পুলিশের সাথে কথা বলে রাত্রিবেলা কথা বলেছিলাম। আপনার ভাইয়ের নাম কি?
সমাপ্ত নাগ। কিরকম বয়স হবে? 51+। আপনি কি বিবাহিত? না, আনম্যারিড। 3 জন থাকতেন বাড়িতে? হুম। উনি কি কোনো নেশা করতেন এরকম জানা আছে? দেখুন আজকাল তো সবাই একটু একটু করে, হয়তো মেবি করেছে পুজো টুজোর দিন। কোথায় আছে আপনার ভাই এখন? ভাইকে এখন ইয়েতে রাখা আছে, থানায়। তো কি মনে হচ্ছে এটা কি কারণে? আপনি তো নিশ্চয়ই বাড়ির সঙ্গে যোগাযোগ এখনো আমি যতক্ষণ না পুলিশ ইনভেস্টিগেশন করবে তার আগে আমি এখন কিছু কমেন্টস করতে পারবো না। আমি শুনলাম ওই যে ওর মা বাবাকে মাইরে ফেলেছে ছেলে, তাই আর কোনো কিছুই শুনি নাই। কিভাবে কেন মারলো বলতে পারবো না এটা কথা আমি। বাবা কোথায়? হাসপাতালে ভর্তি? বাবা বলে হসপিটাল ভর্তি, মা তো নাই, মা পুলিশ নিয়ে গেছে। মারা গেছে? মারা গেছে মা। কিভাবে কি দিয়ে মারছে কিছু শুনলেন? ওগুলো কোনো কিছু আমি শুনি নাই, আমি ঘুমের থেকে এতটুকুই শুনলাম। ওনার ছেলে মারছে? ওনার ছেলেই মার। কয় ছেলে ওনার? ওনার 2 ছেলে, ওই যে এক ছেলে গেল, আরেক ছেলে জেলে। মানে থানায় নিয়ে গেছে? কালকে থানায় নিয়ে গেছে। কয়টা? কখন? রাতে কত নাগাদ? আমি তো শুনলাম 12টা 1টায়, আর কোনো ঘটনা শুনিনি আমি। কি কারণে কিছু বোঝা গেল? না না। ছেলেটা কেমন এমনি? ছেলেটা মাতাল। মাতাল? মানে নেশাগ্রস্ত ছিল মনে হয় নাকি? নেশা খাওয়াই ছিল, এতটুকুই জানি, তার বেশি জানি না আমি। जीवित दुर्गा का दर्शन करना चाहते हैं तो जाइए जलपाईगुड़ी। जलपाईगुड़ी में सप्तमी की शाम जलपाईगुड़ी में जीवित दुर्गा के दर्शन के लिए श्रद्धालुओं की भीड़ उमड़ पड़ी। जीवित दुर्गा दर्शन का आयोजन जलपाईगुड़ी ब्रह्मा कुमारी राजयोग केंद्र द्वारा किया गया है। यह दुर्गा उत्सव अपने दूसरे वर्ष में प्रवेश कर चुका है। जलपाईगुड़ी में भी कुमारी पूजा आयोजित। श्री श्री रक्षा काली मंदिर सार्वजनिक दुर्गा पूजा समिति की ओर से महाअष्टमी के दिन जलपाईगुड़ी शहर के पास टीस्टा नदी के किनारे कुमारी पूजा का आयोजन किया जाता है। कुमारी पूजा के मद्देनजर आज सुबह से ही यहाँ काफी चहल पहल थी। काफी संख्या में भक्तजन आज यहाँ इस अवसर पर जमा हुए। কুমারী পূজা তো আশ্রমে হয়, ছোটোবেলায় আমরা আশ্রমে দেখেছি কুমারী পূজা। তা এবার আমরাই নিজেরাই গত 3 বছর থেকে কুমারী পূজা করে আসছি। মানে জীবন্ত কুমারী মা দুর্গা এই 7 বছরের চিনিকা দুর্গা রূপে আছে, মানে হবে কুমারী রূপে পূজিত হবে। ছোটবেলা যখন দেখেছেন যে কুমারী পুজো হতো, তা থেকে কি এরকম অনুভব প্রথম থেকেই ছিল? এই ছোটোবেলা যখন আশ্রমে পুজো দিতে যেতাম, অনেকটা দূর থেকে আমরা ঠিক মতো মানে কুমারী মাকে দর্শনই করতে পারতাম না। আচ্ছা আচ্ছা। তখন থেকে আমরা ভাবতাম যদি কোনোদিন দুর্গা পূজায় আমি নিজেরা করি, তখন এই পূজাটা পরিকল্পনা ছিল আর কি, সেটা মা কৃপায় বাস্তবায়িত হয়েছে। মনে হচ্ছে না আপনার নাম আর পরিচয়টা? নাম হচ্ছে সঞ্জীব ভদ্র, শ্রী শ্রী রক্ষা কালী মন্দির সার্বজনীন দুর্গা পূজা কমিটির সম্পাদক। जलपाईगुड़ी में बैकुंठपुर राजबाड़ी में उमड़ा लोगों का हुजूम। अष्टमी की दोपहर में जलपाईगुड़ी बैकुंठपुर राजबाड़ी में लोगों का हुजूम उमड़ पड़ा है। पूजा पंडाल में सांस्कृतिक कार्यक्रम चल रहे हैं। राजबाड़ी दिघी पार्क में लोगों की भारी भीड़ देखी जा रही है। लोग पूजा पंडाल में धड़क्के से सेल्फी लेते हुए नजर आ रहे हैं। मालदा में महिला पंडित ने की मां दुर्गा की पूजा। मालदा के बामनगोला ब्लॉक के पकुआहाट इलाके में रायबाड़ी की दुर्गा पूजा इस बार एक महिला पुजारी पूजा करती नजर आई। इस साल यहाँ पहली बार एक महिला पंडित दुर्गा पूजा संपन्न कर रही है। बताया जाता है कि अष्टमी को महिला पंडित ने पूजन कराने से देवी की बुरी शक्तियों का नाश होता है। महाअष्टमी पर अलग अलग स्थानों के अनुसार महिला पुजारियों द्वारा दुर्गा पूजा की जाती है। আমাদের নটরাজ সংস্থা থেকে করিয়েছে এবং আমাদের স্বর্গীয় তপনদা তার আদর্শেই মানে নটরাজ সংস্থা থেকে আমাদের করিয়েছে। আর আমাদের এই প্রথম এবছরই দুর্গাপূজা পাকুয়াতে। এর আগে আমরা অন্য পুজো করেছি, রামনবমী, সরস্বতী পুজো, লক্ষ্মী পুজো, তারপরে শিবের পুজো, কিন্তু দুর্গাপূজাটা প্রথম করেছি আমরা। না না না, এদের আমাদের বাড়ির লোকেদের প্রচন্ড আমাদের মানে সাপোর্ট দিয়েছে এবং কেউ কিছু আমাদের বলেও নি। আমরা যেটুকু শিখেছি সেটুকু আমরা এখানে যে প্রয়োগ করতে পেরেছি, আর বাড়ির লোকেদের জন্য মানে এটা আমাদের কাছে খুব গর্বের। ওরা প্রচুর আমাদের সাপোর্ট করেছে। জায়গায় যাওয়ার ইচ্ছে আছে? অবশ্যই, একদম। না না না, আমরা সেটা প্রথমেই আমরা যেহেতু মহিলাদের তো একটা আগাগোড়ায় প্রথম থেকে একটা আছে যে তারা মহিলারা এটা করতে পারবে না, ওটা করতে পারবে না, কিন্তু আমাদের যখন ফোন করেছিল দিদিভাই বাড়ির শুক্লা বিশ্বাস, তো আমরা তখন বলেছি যে দিদিভাই দেখো আমরা তো মহিলা, তো ভুল ত্রুটি তো মানুষেরই হয়, যদি আমাদের ভুল ত্রুটি হয় এবং আমাদের পিছনে যদি কেউ কিছু বলে তাহলে তোমাদের যদি সাপোর্ট থাকে
তাহলে আমার মনে হয় যে আমাদের কোনো কিছু হবে না, তাহলে আমরা পার করে আসতে পারবো পুজোটা। তো যাই হোক, বাড়ির লোকজনের প্রচন্ড সহযোগিতায় আমরা পুজোটা আজকে 3 দিনের অষ্টমী পুজো আজকে ভালোভাবেই করছি। আমাদের কেউ কিছু বলেও নি এবং আমরা এই পুজোটা এর আগেও করেছি, দুর্গাপূজা এবার প্রথম নয় আমাদের বাড়িতে। এর আগে আমার শাশুড়ি মা শুরু করেছিল, 3 বছর উনি করার পরে আমিও 3 বছর করা হয়ে গেছে। তো এবারে আমরা ভেবেছিলাম আর করব না, যাই হোক মানে একটা দুর্গাপূজা মানে তো তার আয়োজন প্রচুর, তো এখন সেই রকম আয়োজনের লোক আমরা মানে অভাব আছে লোকের, যার জন্য আমাদের 2-3 জনের পক্ষে ম্যানেজ করা সম্ভব হয় না। তো ভেবেছিলাম থাক এবারে আর করব না, কিন্তু হঠাৎ করে আবার আমাদেরও মনে হলো আচ্ছা ঠিক আছে করি, হঠাৎ করে আবার সিদ্ধান্ত নিলাম এবছরটাও করব। তো এই যে হঠাৎ করে যে হ্যাঁ মহিলা পুরোহিতের পুজো করেছেন, আচ্ছা, মহিলা পুরোহিতের পরে প্রসঙ্গে আসছি। আমরা যেমন যেহেতু ভেবে फिलहाल के लिए इतना ही। अब दीजिए मुझे इजाजत। तमाम खबरों और अपडेट के लिए बने रहे इसके लिए। 6 रुपया में 1 करोड़ 1 करोड़ 6 रुपया केवल 6 रुपया में 1 करोड़ 6 रुपया में 1 करोड़ के 1 करोड़ केवल 6 रुपयामा? किन्नुहोस् डेढ साप्ताहिक लटरी केवल 6 रुपियाँमा अनि जित्नुहोस् पहिलो पुरस्कार 1 करोड रुपियाँ। 6 रुपया में 1 करोड़ 6 रुपया में 6 रुपया डेढ साप्ताहिक लटरी, भाग्य बदलिने बाटो।